啟稟大人，衙門口有名漢子冤枉事大，等過3日，請大人提調口供，親審此案。 哦，將這名漢子帶入來。 傳漢子上堂。 見了本官，為何不行禮啊？將狀紙呈上來。待𠊎看來。啊，這告狀人啊！家住在寶山縣啊，馬頭窪村啊，李貴基告啊不平，呈狀文啊。這應當係女人个名，為何係男人前來告狀啊？待本縣看落去。告狀人李貴基，父親安到李奇，親生阿姆係左王蒙氏，降下一對兒女。這父親在討楊山村一帶外鄉做生理，楊氏招來奸夫田旺，又驚子弟耳目不便，將兩人打腳在外。父親三載回家轉，尋無兒女，逼問春花，誰知這丫頭花言跳井而亡。哎呀！查起名啊來，問起姓啊，通報書啊，將你當再細問啊。告狀漢子，你摎麼儕申冤？ 代父申冤。 哈？係名女子？且慢！告冤！ 年兄請了。 年兄啊，你還吂回啊係？ 請問年兄，方才該位漢子只見進到公堂，不見出來，可是為何啊？ 年兄啊，你有所不知，我家个大老爺將佢帶進後衙，嘿嘿，親審口供。 你講麼个？方才該位漢子分你家大老爺帶進後衙，親審口供？ 哎，正係。 哎呀，壞咧，壞咧呀！請問你家大老爺，可有帶家眷無啊？ 哦，我家个大人，無有帶家眷啊。啊，若愛用家眷無，就現現便便。 你講麼个？你家大老爺無帶家眷，假使愛家眷，就現現便便。哎呀，大事不好了！ 年兄啊，麼个毋好啊？ 𠊎愛從何說起呀？ 年兄啊，該就毋著了啊！方才講到，該位漢子冤枉事大，等毋過3日，既然大人提調口供，到後衙親審此案，這毋係大大个好無啊？ 啊，你講麼个？方才下官說到，該位漢子冤枉事大，等毋過3日，既然大人愛提調口供，到後衙親審，豈不是大大个好無？這正係大大个毋好啊！ 今晡日順風𠊎公堂做事，係順續來看笑話个。順風𠊎，難渡發愁真發愁，年兄佢，為著漢子必保釣，匆匆走，既係大人帶到後衙去，毋係試酒，就係水餃餃來賽狗狗。 哎，麼个水餃餃啊？該漢子係細倈仔，你知無啊？ 哎喲，管佢係男係女，𠊎講做得水餃餃就係水餃餃。 哎，這仰會做得？這成何體統，萬萬不可！佢係𠊎个。 啊哦，𠊎看年兄佢都恁樣个樣相，該名漢子係年兄你个麼人啊？ 哎，你莫烏白猜，假使弄出麼个事情，喊下官愛仰般交代佢𠊎个夫。哎，帶𠊎衝進後衙看个明白！ 這係生死个衙門，做得分你胡亂闖个啊？ 啊？仰般講，這係生死衙門，𠊎闖得無？毋著啊！巡按大人係良邦出身，想𠊎也係良邦出身，論資格，論年紀，佢做得，𠊎乜做得；佢行得，𠊎乜行得。單憑諸公三分理，何驚蕭何別一條？𠊎摎佢拚咧！ 哎喲，做毋得啊！做毋得啊！做毋得，做毋得！ 嘿！ 做毋得啊！ 告狀人係你何人啊？ 係𠊎个，係𠊎个。 照實講來。 告狀人係李桂枝。 李桂枝？該你安到何名？ 李桂枝。 嚇著咧！阿姊，係𠊎李泰。阿姊，為弟係寶堂啊！ 寶堂？ 就係寶堂。 老弟。 阿姊。 寶堂。 阿姊。 大人啊！啟稟大人，請大人請示回避。公堂之上，夜夜查查，係為著何事？ 稟大人，寶山縣縣令張進來咧。 將佢拿下！ 吂愛走！ 無妨，你先暫時退下。 遵命。 阿姊，但說無妨。 寶山縣縣令乃是若个姊丈。 哦，原來如此，請阿姊稍等一時。升堂。 做毋得啊，做毋得啊！寶山縣， 下官在。 方才該個就係寶山縣啊！ 大膽！你身為寶山縣令，你無會衙理事，也敢擅自結了堂鼓，該當何罪？ 啟稟大人，方才一名漢子只見入去，不見出來，可是為何？ 大膽！本縣問你話，你反倒問起本縣來咧。該名漢子係你何人啊？ 係下官个姊弟。 照實講來。 係下官个餔娘。 啊？寶山縣，請起。請坐。毋使驚。 毋使驚啊！𠊎三魂七魄就嚇散忒咧。 巡按大人係𠊎个老弟。 嘟！進到後衙察院，毋係老弟也冒做老弟咧。 啐！狀紙上該隻寶筒就係佢。 啊？狀紙上个寶筒就係佢啊？ 正係。 可有摎佢相認無啊？ 已經相認咧。 已經相認咧，該面前就係𠊎个佢。大人。 姊丈。哈哈哈哈哈哈！哎呀，姊丈，我父親既然浸在若所講个監牢，為何不向前搭救呢？ 此事乃係前任縣令所辦，卑職啊，愛小心應付啊！ 前任个縣官？呵呵，果然係冤仇好似簾前水，點點滴滴在心中。阿姊，志聰，這件事就交分為弟來處理。來人啊！蔡順風提調離去。大人調你前來審問，你愛摎𠊎小心答話。尋得茶煙爽淚淋，分𠊎伸冤係何人？大老爺在上，犯人李騏在此啊！ 面朝天！ 大人喊你面朝天啊！ 哦，𠊎面朝天。 李騏，本縣問你，你強迫婢女害命之事，狀紙上事事分明，你可是當堂認來个啊？ 哎呀，大人冤枉啊！該毋係羅漢犯事，就係縣官胡老爺所辦啊！ 縣官胡老爺，刑事降級了，你擔起頭來。可是面前這位， 正係啊！ 哎喲，冤枉啊！ 順風，你判个何案啊？ 哎喲，大人啊，下官不過輸了30兩銀，打了佢40大板，外加刑具加定定啊，係佢自家走个啊！ 好啊，本縣也係問你下，係你不打自招，來人啊！順風既已招認，將佢重打40大板，囚禁在監，帶下去。 遵命。大人啊！啊，冤枉啊！冤枉啊！10、20、30、40。 青天，青天大老爺！老爺請恕罪，民女驚啊！羅漢鐵壁之下，死翻生。 無同𠊎殺無殺，毋使帶啊！天哀啊！救我啊！拼命啊！拼！𠊎在這做麼个官？判麼个案？負親訴苦，𠊎儕全然不知。父親，父親，父親，孩兒係李泰，係子怡，係寶堂，孩兒係寶堂啊！ 寶堂，寶堂，𠊎个子啊！ 父親！ 𠊎討啊，父愛子，難再啊，會哦那，誰知啊，今啊年啊，又相啊逢啊。 日思啊，夜盼啊，重相啊，見啊，孝敬啊，父啊，親啊，仰天啊，論啊。父親，父親。 不知桂枝堂哪位，𠊎苦命个女兒啊！ 父親，你毋使愁慮，大子怡喊出阿姊出來，有請阿姊出來，摎父親相認。 父親， 桂枝， 父親在上，受孩兒一拜。 遽遽䟘起啊！ 長明老在上，小婿見下一禮。 你係？ 小婿寶城縣縣令。 賢婿就係縣令大人，遽遽䟘起啊！ 村人啊，就係桂枝問安个。 啊，桂枝就係夫人啊！蒼天有眼，分𠊎一家團圓，冤枉得雪啊！ 冤仇得報。 父親，請到後衙更衣換衫，開宴同慶。 好，好，好，桂枝，寶堂，為父愛摎你兜講講話。賢婿，你也來啊！ 志聰，共下來啊！ 又愛落去啊！ 毋使驚。 夫人啊，𠊎無驚，只不過想起風采，實實見笑啊！